සරණං ගච්ඡාමි. ධම්මං සරණං ගච්ඡාමි. සංඝං සරණං ගච්ඡාමි. ဒ ුතියම්පි බුද්ධං සරණං ගච්ඡාමි. ဒ ුතියම්පි ධම්මං සරණං ගච්ඡාමි. ဒ ුතියම්පි සංඝං සරණං ගච්ඡාමි. තතියම්පි බුද්ධං සරණං ගච්ඡාමි. තතියම්පි ධම්මං සරණං ගච්ඡාමි. තතියම්පි සංඝං සරණං ගච්ඡාමි. පාණාති පාතා වේරමණී සික්ඛාපදං සමාදියාමි. අදිනා දාන වේරමණී සික්ඛාපදං සම්මාදියාමි. කාමේසු මිච්ඡාචාරා වේරමණී සික්ඛාපදං සම්මාදියාමි. මුසාවාදා වේරමණී සික්ඛාපදං සම්මාදියාමි. සුරමේරය මච්ච පමගතන වේරමණී සික්ඛාපදං සම්මාදියාමි. ඉමානි පංච සික්ඛාපදානි සමාදියාමි. සාදු සාදු සාදු. 有報有報說，今日我欲講做好，doing good，going upstream。咱蹛佇這個江的位，直直追對水流，咱就欲對過這个水路，直直去去山，按呢以後，咱目路尾來才會直直去直直懸。這紅毛話叫 going upstream，愛做好。今日我會記頂2禮拜我有講的經，就是啥拜祖公，我用佛本身講的話。今日我本是用這個佛本身講的話，睇下我念這個巴利文的經。阿毗得里得高雅呢，papam cittang nivaraye dandam hi karoto puññam papasmin ramati mano。這條是佛本身講出來的話，我聽阿毗得里得高雅呢，快快哦，做好哦！Make haste in doing good. Papa cittang nivaraye，因為咱的心就欲漸漸顧。Dandam hi karoto puññam papasmin ramati mano。你若是無顧你心，這下呢，伊走去佇垃圾的所在，像啊塗漆魚，你放了，噗，伊欲揣塗糜的位。所以你人想看，蹛佇房間，你蹛恬恬，毋通想半項，坐恬恬，毋通想半項，佮才想講我爸爸媽媽按怎好，佮才想按呢看，你人再看會無？他等於講啊，一般時我媽媽本是癢到我，罵到我。有當時若是好的時真正好，有當時無好的時毋得定啊淚本。這个物件，mind delights in evil，平常是平常人的心，漸漸愛去佇垃圾的位，愛想才無影無想。第二條，Papaṃ ce purisa kayirā na taṃ kayirātha punappunaṃ na taṃ hi candaṃ kayirātha dukkho pāpassa viccayo. Should a person commit evil, he should not do it again and again. 若是你人有捌做著惡，要緊要緊就停，打 break，毋通講無要緊啊，久久做一兜無要緊，久久做一兜無要緊。He should not find pleasure therein，毋通講老熱做這惡無要緊，老熱。Painful is the accumulation of evil，這啲因本這個毋好的行動是真正苦。一過做毋對，落地獄真正濟兜，水百千年。你若是做十兜毋對，你人想看，偌久你蹛佇遐邊，毋使講啊，一个手攕著柴磚了，啊，你會疼死。若是地獄啊，若是舉刀佇刣咧肉了去浸予狗食，你人想看，你人阿個跤底皮真正厚，特別你舉一个刀，剃頭刀來來割咧跤跤底皮，兩一寸的割起來了，你人睇看按怎樣？And 這个是馬路一無正做受苦才半點鐘，若是你蹛地獄，水十千年，人點點去刣佇蹛落，刣了嘛閣吹著風咧，閣膨起來，閣嘛咧閣伊閣刣，再嘛咧閣閣皮膨起來，閣生好了，閣刣，你人睇看，真正苦不得講。Puññaṃ ce purisa kayirā kayirāthe taṃ punappunaṃ taṃ hi candaṃ kayirātha sukkho puññassa viccayo. 𠢕的人，should a person perform good，𠢕的人骨力愛做好。He should do it again again，佮會曉做好了，持續直直做，一个無夠，兩个無夠，三个無夠，逐逐日愛做。He should find pleasure therein, for blissful is the accumulation of good。若是因本好的、好的、好的，是真正大大的快樂。按呢你會記這條好，出世就天頂偌久。了若是兩條、十條都人算看，出世佇天頂，一个天頂過一个天頂，是真正十分的快樂。人佇哭，你佇笑；人佇苦，人佇無通食，你頂逐逐項有。And then 未來落來出世，後彌勒彌彌迦 Buddha 來的時，你本落來出世，佛教的時，你來脫離這个苦，你是真正𠢕的人。所以今日你人來聽這个了，人較骨力做，較骨力做就因本抾抾抾，一滴一滴一滴抾。有人講：哎喲，我無鐳了，欲按怎做好？我逐過不管是講，毋是提鐳來做好。看著這个人翁欲過街路，就乞食婆欲過街路，你敢敢行去翁來我牽你過？因為他那行一个平坦的路，車濟，摩托賽車濟，你按呢後是布施。你看，若是去欉个房，你看一隻魚蹛佇水池，你舉一个物件，哦，好，牽伊起來，啥講挖伊起來，予伊蹛佇焦的地，你布施，這个感覺就是好。所以我落來，我欲講這 Nakkhasika Sutta，Nakkhasika Sutta 有一日，佛佮徒弟蹛佇一个所在，恬無恬伊用手挖咧沙。調這個井蓋，講美久你看這个沙蹛佇我井蓋較濟，抑是塗跤的沙較濟？逐逐个和尚講，Reverend Sir，這个沙蹛佇咧井蓋是真正少塗跤啦，真正濟。像按呢世間三項，頭一項人抑是尪公，漸漸注意欲做好的，像佮這个沙蹛我的轉角，無啥愛做好的，像個塗跤的沙按呢濟。所以汝人看去佗落佗落，有的人啊，叫伊來聽經伊嘛會，有的人汝叫伊來聽著經，伊講著經來無歡喜汝，只只講講這个無影無跡的話。失敗經 Buddha 講真正明，有一日暗暝，一个尪公落來問 Buddha，My Lord，我頂頂昨暝汝講特別講啊，按怎樣是做好了？按怎樣叫做真正平安？汝講予我聽這38項，這个是教人這結成結相經。特別我人聽啦，尪公欲知，按怎樣人失敗？但頭一句 Buddha 講啥物？你看到了一個人，若是講聽著講來去聽經，抑是講經，抑是你開開人佇念經，伊疑神伊罵，伊講這个，你漸漸開這个物件，我聽了閣無幾層，伊厭貪啊，伊厭佛法。頭一句若 Buddha 講，你看世間的人若是厭佛法。這个人是失敗，無定著這世伊猶未過，伊會好的功德猶未了，閣一世落去，若欲落苦的所在了。所以，若是倒頭邊呢，就佇對經對，這種愛聽啥物愛聽，老咗愛聽，這个人有善根。特別伊善根有力無力，我毋敢講。特別有的人聽了，伊愛對，彼个善根較食著肥了，啊！所以這个那這个是伊叫轉覺的經，轉覺的經講頭一項人做好的人，像佮這沙蹛的轉角；無愛做好，像佮這塗跤的沙，這个頭一項。了第二項講，蹛佇地獄禽獸餓鬼，佮這妖精妖怪的所在，滿大滿大雜雜，欠邊逐個死了，閣欲希望欲來出世做人，本是像佮這个沙蹛佇我的轉角按呢樣。伊人蹛佇苦的所在了，死了，閣還再出世，啥一个地獄死了，閣出世閣一個地獄，有的出世做餓鬼啦，餓鬼了落地獄，地獄了閣做餓鬼，餓鬼了閣禽獸，禽獸了閣做妖精妖怪，妖精妖怪閣落地獄，漸漸蹛佇遐邊。所以這个人佇失敗佇這个死的苦的所在，欲來希望，閣欲來出世做人，本是像佮這个沙蹛佇我的轉角按呢。第三項伊講，those repeated born in apaya bhumi, innumerable, like the dust，蹛佇我的手，真正濟眾生，漸漸蹛佇暗的所在，袂通起來，就是會使講啊，這个師父生的時，了伊人落地獄較趁啊，無機會通起來。這个本是真正濟，相佮我的這个沙蹛佇我的轉角尾按呢啊，你像塗跤的沙按呢濟，了有機會蹛佇下底欲起來通出世做人，像佮這个沙蹛佇我的轉角按呢樣。所以真正濟汝人看，有的人啊，無汝機會通做事做人，因為伊蹛佇地獄太久了，伊紮伊地獄的形出來，你看伊做伊規款出來啊，規粒規粒尪人罵拍物件，若是無無歡喜，若無歡喜，提彼个物件來踢，彼个物件無做伊心亂了，舉彼个物件來踢。有時踢啦，這 engine 啦、摩托車啦、motorcycle 啦，伊踢，這無命你去踢做啥物啊？毋是彼个物件毋對，伊心毋對。啥物事做按呢？啥痟的人，伊本正是蹛佇地獄下面真正歹尪人欲還仇，你做著我這下，我做著你，我欲辦你忝忝，日暝漸漸欲報仇欲還仇，所以伊紮伊地獄的形出來。咱你看，有的人有啦，這半世趁來出世做餓鬼，啊餓鬼啦，把你去啦，噗，趁出世做人，也出世做人，因為伊大啲做餓鬼太久了，伊早伊個餓鬼的款啊，看著物件，原本袂袂袂袂，你看伊規個拖，甲了抾這物件，伊食欲食伊抾，有當時食甲著飽了，伊閣 still 佇飲著一碗毋甘彼個，因為蝦米做？到底地，到底這做餓鬼的是貪貪貪袂，因為向邊頭頭第一淒慘就是佇食物件，所以人貪修在食物件。上擺生苦，有的人講啊，生苦了閣毋甘願彼個，有的真正來咯，我聽著一個查某講，伊逐逐項修佇烏緊的真修修到尾來三擺生苦，伊摕彼個物件來食。蝦米物蝦米屬於按呢啊？伊大佇一個所在，伊所食的物件是發了臭了，攤那伊垃圾彼個物件較好食，芳芳清清伊無蝦米好食，所以食這個餓鬼的形來。所以你人看囡仔細細漢來出世，你看有時你共伊討物件，毋愛予，伊若是好的物件，你看囡仔討物件，伊予，你共伊討伊隨隨予你的真正少，較濟是貪的。所以還修這個貪心，戇想真正濟，這戇想有的做牛做馬做蝦米做戇戇對來來出世做人，伊雜伊的形，多佇禽獸的形，講摩哈濟，摩哈濟是牛痴濟，所以來出世你看細細漢亂做亂蝦米，來講細字細字，伊無驚，毋知半項，這就是伊雜的形來。落來 Buddha 講，Kaccapa Sutta，敢若 Kaccapa Sutta，佛這條經有講，你知無啊？一個人今日若是來出世做人，未來伊若是講，因為死了，伊去出世做禽獸，抑是餓鬼，抑是地獄，抑是阿修羅，伊失敗，閣欲希望，伊閣欲來起來出世做人，是真正艱苦了。按這個按怎艱苦？所以講予伊非常聽。Bhikkhus 像佮一隻青糜龜，兩蕊目睭青糜，了你沉一個牛擔蹛佇大海，毋是講平坦的海，ocean 大海，沉掉，了你龜青糜去山游，不管是起來，共食拄好去動著彼一支柴，會通拄著袂？你看地閣是較濟，地較少過水，水的面較濟，所以伊問這 bhikkhus，bhikkhus 講啊，去知啊，這 ocean 這大海按呢大，欲閣這個青糜龜欲來去動著這個枋起來啊，是真正艱苦拄著。了 Buddha 講，這個啊，閣是用100過艱苦，1000過艱苦。是一個人失敗了出世做一個苦的所在，欲希望閣倒轉起來出世做人，1000過較艱苦艱苦過這個青糜龜起來去動著這個這這支柴。咱來查看，按怎這個若是落了失敗了，按怎樣按呢淒慘講欲來？閣欲來出世做人，按怎按呢艱苦？因為咱若是這世是人，咱的心本是人的心，mind human mind，人的心伊較有智慧，較會想，較會啥講考慮。伊若是出世做餓鬼，伊無別項，伊漸漸性地，漸漸鬱卒。Dosa，dosa 就是啥物啊？嗔，嗔是無歡喜心，是真正強。所以地獄你看，伊人無別項無想講，哎呀，你蹛佇我的隔壁啊，凊彩啦，你做著我 sorry 啊，無要緊啊，無要緊。咱人啊，有當時你好話共伊，啊，這 sorry 啊，我忘著你啊，毋通啊，你毋通生氣。人的心按怎歹不好，你會曉講阿叔阿伯，真正 sorry 啊，無我補你，補你淡薄鐳，予你去食淡薄啊，食淡薄水茶水好無？予你10箍你去呢？有物件做伊心軟，特別地獄無。你做著我一項，你打著我一項，我欲用跤打你十項十刀。你咬著我一項，無標準咬，伊人欲咬到對你十刀。伊人若啥有報仇，按報仇閣欲報仇較忝忝，罵你伊才講跋阿弟啦，我做甲伊哈按呢樣。所以你人若是想看，你人若是有按呢款的心，若是人做你了袂看破，袂咧講，這日暝袂睏，淡淡想伊做我今日找伊，我欲做伊十五，特別我欲做，我欲肯開，喐喐音聲，人濟濟時欲予伊燒聲，伊忝忝，你惡毒愛想按呢，無定著你把你地獄起來，and then 有當時無定著你佇這邊參毋著人，了毋著人，漸漸你看人按呢佇做，你咧對對，別日你對著按呢款的形，你本是欲落倒轉。所以真正濟人來出世，伊佇下底出，下底起來，下底嘛你才起來，起來了啊，伊會雜伊形有佇，你來看。這款的人，你叫伊講來聽經，伊驚，伊莫聽。伊講毋知上帝好，戇戇做無事。特別這個是戇想。這這邊啊，佛經有講啊，逐逐人啊，若是著欲望欲出啊，來講他那按呢濟人來聽經，了前邊有一支鐵，了我講啊，逐逐人若欲出，著欲動這個鐵一下。才會使轉，才有平安。了這邊有兩種的人，一種的人知講彼個鐵是真正熱，一走一出袂著燒。彼個戇的人毋知半項，講著戇呀，戇撲拍個了，燒個了。所以這條這個心理，這個批評就是講啊，戇戇的人就糖較忝。所以聽經了，知講這個毋通做，特別有當時叫伊講毋通做，伊本愛做，因為伊的關係心加減做。特別伊佇做的點聲，伊的跤有踏力淡薄，然若啥愛做，啥講，啥講一個查某是別人的某，本是愛伊，了伊本是愛人，但攏是啊，伊毋通啊落地獄，特別無要緊哈。啊，無人知，你知我知啊，所以我無頭體，你欲予我，我欲予你，無要緊。這個伊有哪做，有哪踏力，彼個戇戇做啊，水水做的啊，彼個是真正忝，都正咱知啊。因為這人就失敗了，伊的思想落佇所在，毋好的所在。因為人的心本變地獄的心，伊來出世做禽獸，伊比禽禽獸的心。你毋信你看，逐逐個人攏問講，若是欲死啊！我大故事大陸本厝，逐個欲死。阿伯，你講愛出世做咩解？啊，若是話我講愛出世做人喎，逐逐人講我欲出世做人就對。但你一個人若是死了，伊去出世做豬。欲死的時，豬的豬，你欲去出世做咩？哎，我愛豬就對啊。啥物事？伊的 mind 都是豬的 mind 了，摩哈愚痴。你問看啥物事拄好？伊無看著人欲刣伊，伊講就話哦哇，真爽做豬，你毋知毋使去趁食，坐恬恬，睏睏了起來送藥，毋使行去送個房，你開了你跤開條條了。錯錯錯，真正爽，睏起了，哦哦，起來食食食食食食了，睏睏睏睏，閣食。做人歹命，做去趁食，做去啥物都想看，真正淒慘。做人趁食的時就受人的氣，頭家好的袂要緊，頭家歹的轉來好，那轉來有時激心，過來蹛佇厝，厝閣若是講翁某無平無平，家庭閣亂。office 亂，厝閣亂，欲來調工死較好啊！嗯。因為他那你就失敗了啊！你佛經的在來講，你對水流，大啲山的水直直流，直直落落落去到大海，入過大海了，閣欲來揣港，欲白起，欲掃起來，閣來過起來，是真正苦工。做人一个失敗，就是想講伊船流去到大大海了，大海了，閣欲揣著這條港，這條港了欲慢慢的直直起，直直過，直直起，所以苦工是真正濟。人若是離開世間了啊，去佇佗落的路，兩條路呢呢？這个兩條路就是按呢？頭一條路，伊希望講，我閣欲出世，我閣欲出世，逐逐人願出世個，這个叫 bhava tanha，真正毋甘脫離。你問真正濟人啊，看，如果愛出世無？愛出世做啥物？本來愛會出世天頂我愛啦，但是袂做人啊，若是講呢，毋話別項我買啦。哦，你會曉𠢕，但是是你的暑假是無？毋是你的暑假，最主的暑假，別个教講天公的暑假，God 的暑假，印度教講 Brahma 的暑假，台灣天王的暑假。但是我時時共你講，Buddha 講最主的暑假，因果的暑假，因果拖你去頂面，因果拖你落地獄，因果拖你去出世，所以你看，到了攏總是，這个是一條路，就是叫做 puthujjana gati，puthujjana gati 就是平常人的路。這條路啊，我講予聽是真正大條，逐逐人愛行這條路。嗯，人真正來咯，愈老愈伊愈愛行。你來坐坐去擺咯，咦，我毋愛，坐錢呢我毋愛。所以愈無人愛行，愈無人行，伊人愈毋愛行。所以這條路叫做 puthujjana gati，puthujjana 是啥物？平常人，gati 是伊的路。嗯，這條路人老熱，起來起來起來，袂停，日暝半暝，因為啥物事？逐逐人追追到啥物？追到四項，頭一項，逐逐人追到啥物？欲境的享受。哦，目睭有，你共伊講啊？我烏咧目睭合起來好無？毋係喲，我目睭是欲看物件，看啥物物件？逐逐日我帶你去看窗頂愛無？嘿，毋係喲，我是欲看查某媠媠哦，查某講我欲看查某緣投緣投哦。目睭是按呢爾，無別項，就欲揣這个媠的物件。了我去 supermarket 欲看啥物？媠媠的布，文達布愛無？切，衰人啊，死鬼！目睭叫欲看媠媠的物件，new design，較了耳仔欲聽，甜的話，好聽的話，查埔你欲聽，查埔啊，你真正油一個，聽了就無一個啦。我的聲，我的心肝本可以壓去。查埔，查埔你大啲嘛？哦，一个 gentleman 你看伊聲，真正旺，真正在，like a he-man，he-man，哦，歡喜愛聽，所以攏總追佮這个欲境的物件，喙逐逐人愛愛愛啥物啊？我這个煮菜摕一盤去食愛無？切，煮菜欲創啥物？𠢕咧煮菜欲走袂使，我欲食好好。這个欲境的物件，無人愛放彼角。但是 Buddha 講啥物？這个欲境的物件，正正是鳥鼠毒。但是我看你看這个無麼會使到伊來做佇坐禪的人講，這个欲境的物件是 danger 冒險。我是講鳥鼠毒，鳥鼠毒佮冒險差不多。你鳥鼠毒看了媠媠入去，撲落去袂出來了，袂出來無通走。但是無通走有的人咧，真正濟咱人啊，關係就關了垃圾爽啊，無關阮無袂爽咋？這關啥物啊？欲，所以你看有一個人若是著掠大隻鳥鼠毒啊，內面鳥鼠毒有鳥鼠母媠媠的有，貪食有，聲有，radio TV 有，攏總門窗作甲有，伊講哇，這个是 paradise，paradise 天頂。極樂世界攏無按呢爽，這个真正爽，六根縛著，就縛著了啊！因為這个六根愛愛愛，毋甘脫離這六根，佇這邊伊是叫做執着，無放彼個，按無放彼個，這个物件無永遠，伊愛這个查某，伊愛這个家伙，伊愛這个攏總的物件，無永遠。啥講咧？伊想佮這个查某按呢媠，所以買買買買這个查某，吐死拚吐死，因為伊愛這个查某，才寫批這查某講啊個，你會飼我袂啊？我若是舊年你我引你我欲做咧，某你飼我袂？欸，欸，我覺得 cosmetic 一個月2000箍，欸，你辛勞遮濟，我辛勞濟啦，你毋使驚啦，毋使去問啦，去知辛勞800箍。cosmetic 攏無夠，所以佇這邊啊，因為愛的物件，伊來亂做，啊，伊來亂做，未來這个物件袂調共伊，所以伊袂調共伊，因為愛毋甘脫離，伊就行暗路，做 drug 本做，拍槍本做，蝦米本做，也無要緊，地獄天待伊了，地獄名閻羅王寫邊邊啊，真正濟刀恬恬拍槍的人啊，所以袂走。特別人相信講，欸，無要緊啦，予10箍了就無了啊。所以這个物件是叫做戇想，第二項的戇想，四項頭仔我講，頭一項六根的物件縛予人著，按呢愈愛的物件，愈就欲出行動，愈出行動，愈所做的行動是毋對的物件，毋對的物件了，啥物啊？愛落地獄了，袂走了。你落到一道爾，水8000道，直直接落來，直直接落來。這是第二項著掠，是按呢？啊，這个教予10箍銀了，閻羅王的咧七个角，無人知，天知地知，伊講伊七个角，所以這个物件就是叫做戇想。第二項人罪佮這个，因為逐逐人愛做惡。因為欲修這个六根的享受的物件，伊就做惡。伊若是講有滿足心，哎呀，我有某了袂要緊，我某你看有通食，伊食好；無通食，伊本無夠夠量，伊也無恬恬白講欲買衫褲。有當一半日，一一半時陣年尾，我帶伊去 supermarket 買買淡薄按呢，你看伊滿足，這是快樂。特別伊佇罪的點聲，伊無看著按呢款的物件，伊無看著講這个物件按呢是滿足，是真正快樂，真正 peaceful，啊無話講 peaceful 平安。特別伊恬恬想欲揣外面的物件，愈濟項愈好。其實愈濟項是愈骨拄愈濟隻，若是愈少，若是一隻骨拄兩隻骨拄，無要緊，爬這邊了，彼个骨拄食飽咧睏了，這20隻，你爬一斗一隻，食了閣19隻無通食，過佇教咯。所以愈濟項愈苦，所以汝人看有的查某出來行的是一擺鎖匙叮叮亮亮叮叮亮亮，愈濟鎖匙愈大苦，attachment 愈濟。所以第二項的縛佇咱的做咱罪，就是啥講？正 wrong belief。不要緊啦，做啦，做了較頂啊，上街啊，聽事完我講啦，你凄慘驚咩？去這邊啊，聽講10箍銀予伊，予你做certificate，伊講死了的時，你還去觀查。閻羅王問你欲欲入地獄時講，那我有一个單啊，去去天頂。所以這个就是戇想，蝦米事汝人愛這个戇想？因為汝人做真正濟毋對，了彼个人阮予汝打，人講啊，無打了人罰淡薄啦，毋使驚，毋使驚。到底若是你，伊若是做我去鬥跤手，特別他頂下去流汗一道，轟，彼个毋使先走了先，放你死是你死啊！所以今日亂看 attachment 這个 wrong belief，下件是真正濟。第三項，人相信啥物啊？做 rites and ceremonies，rites and ceremonies 啊，唐人話像是禮，做這个禮數拜禮，ceremonies 改了叫做清清鏘鏘、咚咚鏘鏘咁樣，做了呢，牽來牽去，牽來牽去，然後和尚講哦，我就我用跤踢咧咧邪門入去，搶咧搶咧佛門出來，哦，入天頂了，有的人啊，真正𠢕啊，伊下佇200去做功德，是寫大大字，這个某人出世佇倒落天頂了，最最知無人知。這个我現捌看著伊人下二百，我講蝦米二百？伊講這个人出世佇大陸了。來這物件人，我的人看了，哇！開這个十幾千塔咯，我嘛出世佇大陸。他等你去看望的時候，哇！你掂我都海啊，寒死啊！啊，逐擺你和尚講出世佇天頂天堂咧，他來看望講大佇這大海佇寒死，無。亂亂做 rites and ceremonies，甲了毋著咯。迷信的人才有相信這个物件，做人追。但擺有的人我知，有的老人拜佛二三十年，伊閣共伊囝講：這个本做啦，這个本做啦，這个若無趁，這个會趁；這个若無，這个會趁，這个本會趁，較較好。做道教本做，這个教本做，彼个教本做，印度教本做。做攏總啊，對佇大陸貪啊，未死本貪，死機頂大了本閣佇貪，這个我本愛，彼个我本愛。按呢款的人真正好老，是講說完攏莫老呢，若是欲老會啊，auntie 啊，你無做這个無做袂使，但係我予你一个啊，我凊彩凊彩，蝦米物件做做講啦，你穿這个食，你食這个你欲死的時會趁著入團啊！啊，人相信，趁鐳真正濟，因為 Buddha 講，人追甲這四項，六根的享受，相信無著路。第三項，rites and ceremonies，零零兩兩攏攏咚咚鏘咚咚鏘，這个做煮老咗，哇！這做，你捌看好人死啊？我捌看一個人死。街路摩托車袂過，請做倒酒遐咧，咚鏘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 ，清清緊清，通半暝二三點，人 complain 袂睏。啊，萬一人講，哇，這个是啥物啊？這是叫做八仙過海啊！欸，八仙過海，他那就是這个菜哥帶去過這个海，去天頂的海啊！啊，這个叫做 rites and ceremonies，就掠第三項，第四項較深。第四項攏總著掠我我我，這个是坐禪才看著，有人看，我看著，我看著，去知，人講你蝦米看著？我目睭看著，你目睭袂看著的，你人無相信，目睭看袂著，若是目睭看會著，你看。目睭有的人死了，目睭開開，了你問，欸，阿伯阿伯，你有看著無？阿伯袂講話，伊袂看著。人人講死了就就袂看啦嘛。啊來，我是你人睏的時目睭閣開開，啊，阿伯阿伯，感覺無人無人過，你有看著無？啊？啥物？毋知半項。你他媽你目睭開開啊，你都無看著，你目睭看袂著。人講，哎，睏人就毋是看袂著咯。哦，睏看袂著，亂看。無睏的時，目睭開開，了你面佇想我，特別你心肝佇想別項。今日 television 蝦米啊？這个我看第三齣、第四齣，特別你目睭佇看這書完了對面，特別第四集，了接落來，這个 heroine 按怎樣毋知啊？哎呀，這臭人按呢呢！欸，欸，追這個，你看著無？無啦，我無看啦。你目睭佇開咧，徛行過你面前，因為你專心無，所以你這邊你看，我看著是無影的。正正我的目睭看著，你目睭袂看著，目睭就閣加三項鬥跤手伊目你才看著。這个三項是啥物？愛有光，愛有彼个物件蹛佇面前，愛有目睭有物件有兩項，光有第三項了，第四項愛專心，逐晚目睭開，你佇專心到咯，專心到你 TV 的 program，明日佇聽經無入，伊佇想佇遐邊的，你突然欸，毋對，聽啊哈聽啊，所以半聽半無聽，半聽半無聽。佇這邊你看，是這个四項情形浮起來，看著的精神，看著的精神，人講我看著。若是看著的精神，講我莫看，我莫看。若是講有影你莫看，that means 我會控制，that means 有影是看我看著，我莫看，我愛看，我莫看是我的事格，毋是你的事格。這个情形有看著去了，這个情形無看著無，所以這个你看著真正無我無汝，這个就是第四條的罪。真正是無我，sakkaya 是叫做這叫做 atta ditthi，atta ditthi，這我我我是真真實無影，真實是情形 condition condition。所以這邊是平常人的路，伊人漸漸叫做 gati 啊，叫做 puthujjana gati，puthujjana 是平常人的路。伊人真正老熱，這六根的享受，兩邊路是真正這項，這咁了佇詐咱，做咱罪，咱咱罪閣加三項、四項個了。他那我欲講，閣第二條路是叫做 ariya gati，ariya gati 是啥物？ariya 就是成功了的人，坐禪了，坐禪了的人，伊坐甲三擺，伊看著，看著啥物？去知眾生是一个名，佮一个色。我白話講，一个是身軀，佮一个心。啊，你看著身軀，這个啥物？生滅生滅，arising disappearing arising disappearing，伊看著無常。伊閣佇佇坐尾來，伊會看著真正100%的無我無汝，袂使來想的。伊予你明明知講世間無我無汝，這个就是伊趁著一果羅漢，就趁著一果羅漢了啊！伊就是上個叫做 from 佛一日起，伊就是行的路是 ariya gati，ariya gati 是叫做啊，ariya 就是啥講有趁了一果羅漢起了的人，一果、二果、三果、四果的人，伊伊路行是按呢路了。伊叫伊做惡，伊袂做惡了。了伊看著真正無我無汝，所以伊物件有當時若是講啊，你問看，這个這這物件是我的，你欲用提去用。若是平常人，這是這這物件，我的，你欲做啥物？你動就看我拍你，常伊人趁了的人，伊人無常了，伊人做的工課，做的行動。袂落地獄了，這就是叫做 ariya 的 ariya gati 了。伊人行的路，閣加七道呢，伊就會脫離這个苦海了。了伊人借物件，按怎伊人的路無相？伊人的路啊，伊人若是下伊人的心肝，我別日欲出世啊，蹛佇大陸大陸，伊若希望講我別日欲出世做人，伊會趁做人。我若伊也希望講我欲出世天頂會。特別汝人若是講平常人，猶未趁著一果羅漢，汝下心肝講，我欲去出世天頂，我欲去出世天天頂，毋是汝的事格，最主要事格因果的事格，因果汝恬恬佇做惡，你汝欲叫因果鬥跤手帶我去天頂啦，汝予汝鬥跤手我啦，我予汝食兩兩隻小豬啦。毋是哦，因果毋是物件，毋是人哦，伊無啊，真正 fair。伊阮有時尪公做毋對，伊拖尪公落來，伊無留面的。你看前仔久我講魔王第六眼的天頂，伊做尪公較大過天公真正濟，伊做毋對，按怎啥物事？伊看一个和尚了，伊家己毋敢做，伊入一个囡仔。入一个囡仔，聽講彼个囡仔入鬼，特別人講入鬼，這个入尪公，了這囡仔在這馬拉入伊了啦，舉一个大頭拍咧頭，彼个和尚的頭殼。拍甲流血甲和尚死，and then 甲古山達佛回頭去看，媽啦，你佇做啥物物件？這邊媽啦，爾爾，你尪公噗落無間地獄，你看，直直拖落，因果拖落，毋是 Buddha 拖落，人袂曉人講 Buddha 做伊做落，Buddha 無按呢款的啊。媽啦，你是做啥物物件？噗，隨隨落地獄，按講毋是地獄啊！一百幾個地獄，第一慘的地獄就叫做無間地獄。無間 means no time，timeless，24點鐘佇受苦。and 伊蹛佇彼邊，尪公按呢懸，較懸過天公本因果無共你留情，伊拖落落來。平常人若是離開世間，像甲一粒牙打了，你敢共你牙講牙哦牙？大人啊，毋通咬落落巴肚啊，是咬落落啥物咬落落佇這邊好好啦，我取一粒皮帶，你來咬落媠媠真好。Like a fall of a coconut，平常人，因為啥物事？袂穩啊！你聽伊講，我聽經了啊，我聽สุวรรณ講啊，欲斷氣點聲想好好。你佇想啦，สุวรรณ教經，南無達薩巴嘎瓦多阿拉哈多，佇咧咧咧，只靠做啊呢？伊做我揣我欲做伊十五，伊做我揣伊十五，揣伊十五，揣伊十五，砰去這十五，你落第十五個地獄了。毋是你暑假，automatic 自動來，因為你觀世心，觀世一路來是點點欲報仇，報仇心浮起來了。阮受逐逐日直直想欲報施報施，你這邊人講啊，丟糊丟糊丟糊，特別來啊！我欲煮牛奶予和尚食，啥物？家己來了，毋使想，automatic 自動伊來。行後壁步，啊，你我嘛這幫有較好啊，歡喜我笑啊，我聽講伊較好了啊，你看伊較有力，阿媽起來食，阿媽起來食，噗伊斷開了，是這樣，automatic 自動的。毋是講我欲來想好好，我欲來咧，你袂 control，because the mind is energy，一直直無力了。Uncontrollable like a coconut，but 若是做趁著一果羅漢了的啊，伊像甲一个，伊像甲一个鳥呢，蹛佇咧樹叢頂，了抑是徛佇咧崖，這崖咬落噗，抑是講這歪咬落，伊徛佇歪，然後歪來指。伊袂拔倒上個也砰，伊本頭殼破，伊無。因為鳥有識，在歪只咬落呢，伊用飛去別个歪。所以一個人若是伊漸漸佇做好，也有趁著阿里亞，趁著一果羅漢了，伊像甲一隻鳥呢，蹛佇咧歪咧歪子，噗，伊飛去別个歪，袂傷著伊。就這個叫做阿里亞 gati，阿里亞 gati 就是講啊。趁了一果羅漢，了伊暑假有伊的暑假，我欲去大陸，我欲出去做啥物？你看真正濟，甲了人喺經內面，伊人直直做好，直直做好了，許願啊，落過我欲出世的時，按怎樣按怎樣啊？所以這個叫阿里亞 gati。那當然咱來問看，啥物是叫做阿里亞阿里亞阿里亞？我袂曉聽。這人若是坐禪坐到尾來，伊會看著攏總無常苦無我。第一要緊，你欲看著無常無常，生滅生滅生滅。尾來一直直觀，直直觀看，哎呀，啥物物件生滅是苦，啊，咱一直直觀生啊無常苦無常苦，噗！伊看著正正無我，頭一道伊看著伊成一果羅漢。這成一果羅漢按怎樣？你按怎樣？伊穿衫佮平常人按怎樣？穿衫是啥物？伊蹛佇个心的位，這個我見無了。我見啥物啊？我這個我，因為伊看著正正這個人無這個我，正正是心佮物質，心佮物質。因為伊就看著這個破，這寫這個就叫做我見，蝦米貪蝦米好，看著這我見，因為這個我見，伊會記我我前幾擺講一條經，有一日佛看著一個人佇受苦刑，了 Buddha 問：你受偌久了？按呢苦刑？我受成20年了。你的目的是啥物？我的目的，我受這苦刑是消滅我的苦，我舊時做毋著消滅。他若你受二十年，你偌濟消滅了，我毋知。了賰猶未消滅的偌濟，我毋知。了你毋知了，按呢戇戇對欲做啥物？路是按呢，坐甲你趁著一個羅漢了，你我見破了。這个我見啊，像啊一個桶大桶，底舊時咱做惡的物件，功德攏總底佇遐邊，底佇彼个桶。and 這个桶啊，是毋是是正正是無無物件？伊對你一時一時去，and 會記我我捌講啊，逐逐人啊，蹛佇這心啊，前一世的 mind 啊，真正濟惡猶未釋，釋一粒爾落地獄，真正濟，逐逐人，伊阮想煩惱阮有，你人毋通想講伊真正清氣，有真正物件，特別若是先講一粒浮起來爾爾，落地獄了。特別所以 Buddha 講，咱的責任是啥物啊？坐甲破一个我，就破著這个我啊！舊時佇做惡的物件，攏總流走，因為啥物事？彼个桶佇底這个惡的因果破了，破了咩？袂得留彼個。因為舊時咱做惡，咱的原因啥物事做惡？因為咱的這個我見強。會記我前下久捌講，若是我見真正強，伊做的惡工課是真正惡。我見若是直直照啥，我我阿莫話講 ego，伊 ego 若是直直無，伊做的工課無按呢惡毒。因為 ego 真正強，ego 就是這我見我我我，你看衰我，人相拍啥物？這个我見，人偷提物件啥物？我見，啥物屬於偷提？我發到枵咧。我欲買啊！伊有的人伊應該予我，伊無予我，我拍掌咧。我共你，我我去知無我無你，所以來趁著一個羅漢，Buddha 講三項脫離這个心了，無了。我見這个 rites and ceremony，像淡仔我講禮拜啦，啥物？你叫一個人伊趁著一個羅漢了講，我來看望你好無？毋愛。我做功德予你好無？毋愛。伊這个 rites and ceremonies 無了，and 伊知講死了，你按怎做啊？我無拍插，我去我的路。所以這个就是第二項一拍破，就是這个 rites and ceremonies。唐人我毋知講啥物，毋知禮拜啊，啥是無？啊，這禮禮啦，拜啦，這个就做這个就做咧就做，真正濟咱唐人哦，真正濟，毋使講哦。舊年本遮濟啊，你帶來我帶去，你帶來我帶去，你無翕紅紙，講啥物事無翕紅紙？你若是袂記袂記紅紙變又按怎翕白紙？哈！喲，死啊啦！你看紅書來翕白紙，但你變起來紅紙，哎呀，毋是啦，無就風吹啦。便當這个個了攏總無了。兩項，第三項，心佛法證，真正知了，Buddha 講袂走了。他那逐逐人，你人想講，你人真正穩啊！你人講，欸，我拜佛30年啊，袂啦！你欲叫我去，你欲叫我講去信別个教毋通，especially 少年家。一般的少年講，袂啦，我讀那阿彌陀佛，我本知論藏經，我本知。他那你欲叫我講啊，去相信別个教袂啊？啊，毋通講大話，他頂去新加坡一个查某媠媠的來，Hello dear，嗯，了，你欲叫我？你教𪜶未？阿妹，If you want to marry, I'm a Christian。你來 Christian 啦，Buddhism 放一邊啦，我愛你啦。無知，無知，你毋通講啊！你人想知啊？even auntie 個了無知，按怎無知啊？無病死袂要緊，有病死才按怎做？哎呀，傳了，按怎做？叫囝囝你去問啊，下完啦，去下天空，我繼續予你。了，囝大狀啊，去問啥物啊？拿刀講大伯講土地公，啥物空，啥物空都啦，下完啦，下完。係講大龍啊，大龍啊，好啊，擘起只五年啦，五年啦，五年五年。就是就是好了，你阿個，嗰個人啊，你叫拜，特別講我拜佛咯。嗰個是蝦米啊？無相信因果，去了驚了，將個人跳落江了，蝦米物件有，腹肚落江了，蝦米物件攏殺了。所以有人真正是相信講，哦，我知了，知了。無論 try 無論鬥，實在你 try 等我話你亂鬥啊！啫，聽看病時啊，講較欲去還願啦，蝦米佛本不要緊啊，你腹肚講阮下自己也不要緊。這个是無相信因果，無相信佛法證，若是談著一個羅漢，你叫伊做，伊袂做了。伊知今日這个病是對佗落來，對因果來。按今日我欲按怎做？較咩？我知我的人勤苦，布施予我，做予我。那那伊會囝𠢕呐，媽媽若我做這个銅盤予你，哈好，你去叫幾若和尚來，我欲聽經，聽經，聽經了若我看啊，這个銅盤啊，萬地都攏接受哈，接受。伊直直做，按呢伊通啊直直做，伊個情形變。情形變，人講 condition 變，condition 變，舊時伊做好的浮起來，救著伊了。這个是相信佛法證，這个路就是 Buddha 教的路。所以到這邊我為止，嘛過了後禮拜我閣刷落，按怎樣叫做做好？啊，咱一步一步咱知啦。所以通啊，這个咱看。咱來回向，這差不多一點鐘，咱來回向啊！咁咱過一頭一點鐘，有的人會得，拄拄好，過著去接過一個，了有的人較濟，伊來一個接，爾了無了艱苦啊！所以咱來回向，會記我頂個禮拜我講，做蝦米好想佮咱的親像五月離開世間了的，所以咱來回向，予咱親像過會當。 Saranang gacchami Dhammang saranang gacchami Sanghang saranang gacchami Dutiyampi Buddhang saranang gacchami Dutiyampi Dhammang saranang gacchami Dutiyampi Sanghang saranang gacchami Tatiyampi Buddhang saranang gacchami Tatiyampi Dhammang saranang gacchami Tatiyampi Sanghang saranang gacchami Panatipata veramani sikkhapadang samadiyami Adinnadana veramani sikkhapadang samadiyami Kamesu miccacara veramani sikkhapadang samadiyami Musavada veramani sikkhapadang samadiyami Surameraya macca pamagatana veramani sikkhapadang samadiyami Imani panca sikkhapadani samadiyami sadhu sadhu sadhu。有報以有報說，我欲予汝人會記頂禮拜我講的經，就是講啊，愛快快骨力愛做好，會記我講三條是 Buddha 本身講的話。頭一項伊有講啊，較咩骨力，較咩直直做好。因為咱的心有當時若是無骨力呢，呢你看伊愛入垃圾了。咱汝人看，若是坐禪的人看就真正明。你看伊這個，你看伊若是講無關啊，你聽著聲爾，噗一下爾，伊的聲講啊，你上大聲，按怎按呢大聲侵入了？噗！啊，你查某的聲、水水的聲探入了，and then 啥物聲來？毋知是鬼無？咦，按怎大隻隻巴，一個人的聲咧牛刺來，貪嗔痴入來了，你看，所以這個是坐禪的人，伊 mind 真正明了，伊看著貪嗔痴真正明。汝人出來看，坐恬恬佇房間，毋通去想半項。你所想的物件，伊你想欲坐恬恬，莫想物件，欲伊家己來，這想家己浮起來，這浮起來毋是你的自覺，對你的原因是蹛你心的底共你霧拉起來，感覺攏總是亂參好看，無自覺，自覺，毋知好無好，毋知戇戇，這貪嗔痴三三項恬恬入，早起到暗，水清到貪嗔痴直起。那你佇坐禪時，你看真正明；但無坐禪的時，講我頭路起哄，我頭路講貪，無影無跡，攏四處講話。特別坐禪了 mind 定，你看著。這 Buddha 講啊，The mind delights in evil，這個咱的心像個塗漆糊啊。你毋信，你舉一個一個桶啊，你看這邊你係塗毛，這邊你清起水，了你炸起來。你糊恬恬欲弄去你塗毛的所在，因為啥物事？伊慣是塗漆先生欲去揣塗毛的所在。咱的 mind 本是上愛對佇垃圾的所在。啊，第二條的時我有講，出一。